제목, 일단 시작 무언가 망설이고 있다면 지금 당장 시작하세요. 막상 시작하기엔 걱정이 앞서고 실패할까봐 두려워 자꾸만 망설여지는 마음은 누구나 같으니까요. 눈앞의 길이 아름다운 꽃길처럼 보이더라도 그 끝엔 지독한 가시밭길이 있을 수도 있고 가시밭길처럼 보이는 그 길의 끝에 꽃길로 가는 입구가 있을 수도 있어요. 만약 당신이 선택한 길이 절망이어서 그 한가운데서 방황하게 된다고 할지라도 걱정하지 마세요. 우리는 비가 내린다고 하늘을 걱정하지 않잖아요. 눈이 부실 정도로 화창한 날이 있으면 구름이 끼어 어두컴컴한 하늘인 날도 있고 비까지 내려 우울한 날도 있고 잠들지 못할 정도로 크게 천둥, 번개가 치는 하늘이 있다가도 또다시 화창한 하늘인 날도 있으니까요. 그러니 너무 걱정하지 말고 시작하세요. 시작은 알지만 끝은 아무도 모르는 법이에요. 이제 불편한 목적이 필요해요. 그리고 pause에 잘 끌고 있습니다. 그럼 respecto